অ চাচা, তুঁই নমাজ্জান ফরাই দঅ। হেই! তিন্না ফোয়া বিদেশ গেইয়্যে বেডা, ভাত দিতো নে বিলে হইয়্যে দে, মসজিদত গল দে। তোরে হনে হইয়্যে বাইক্কা হতা হইয়্যে, 40 বছর তারা বাতাসে এক্কে ফিরাই ন ফারে। তোরে আঁর মিক্কা চোখ দিতো হইয়্যে হনে? ও মা, তোরে হইয়েরে তো এক বাজা বাজাইলাম দে। তুই আঁর নয়া দাড়ি দেইক্কস বুলি ফরে গেইয়্যস দে। এক জাল অই যাবে। দুর্গত, দুর্গত, তোরে হইয়েরে বেজাল অই বেডা। সাইড হ। আঁর যেডা আট্টাত কেঁচের দে এরি নিয়ত বাঁধিবার লাগি। আট্টাত এরে কি রে? কেঁচের। এই টাইমের মইধ্যে ফিছদি ফোয়া উগ্গা হদে, অ জেডা, হদে কি? হদে তুঁই আর হনদিন ফরাইয়ো না? হদে না। হদে হুইক্কা লই যর গই চাইস। উইবেত্তে বল যিয়ান আছে ইয়ান ফুতে হাইবার লাগি, অ ভাই। হন মুসিবতত বাজি গেইয়্যে ভাই। ইমাম মুয়াজ্জিন হডে, খালত বাঁশের আইজু। উন এডে চলের দে। আঁরার ইন্দু উগ্গা মানুষ আছিল। নাম ন ধরির, ইতে আঁরে ফাইলে ভর্তা বানাইবো এক সমত। বড় উগ্গা ফইর আছে। তুই ইবা মনে গর সাতজনর ভাগ ধর না। ফইর ইবাত হজনে? তো যিবার ভাগ বেশি ইবা থাহে দে শহরত। যিবার ভাগ বেশি। তো ফইরে জাল যেত্তে দিয়্যে, তো মাছ তুইল্যে দে ইতারা হদ্দে, ওডা ফলনার মাছুন শহরত হনে দিয়ে আইত ফারিবি? ফলনার মাছুন শহরত? একজনে হদ্দে, আঁই চিনি, আঁই দি আইস্যুম। আঁই দি আইস্যুম। তই ইতারা হদ্দে, তইলে লই যা, তুই এক বস্তা দুই বস্তা মাছ অইয়্যে, বড় ফইর। দুই বস্তা বড় বড় মাছ। ধর হদ্দে 200 টিঁয়াও লই যা গাড়ি ভাড়া, মাছুন কি গর? ইতে হদ্দে এইল্যা মাছ তো আইজ আঁই বউত দিন অইছে ন বুঝে, এইল্যা উগ্গা সুযোগ ন ফাইদ্দে আজিয়া দীর্ঘদিন। ইতে ফইল্যা দিন মাছ এগুন লই যাই মাত্র চাকতাই বেচি ফেলাইয়্যে ভাই। ফইরের মাছ তো টানের চোটে মাইনষে লই গিয়ে গই। ইন্দিত্তুন খরচার টিঁয়াও লইয়্যে, মাছ বেচার টিঁয়াও জেফত অইয়্যে। তে কি অইয়্যে, সদর ইবার বাসাত যাই ফোঁইছ্যে। মাছ আছে না? লাশির দ্বারা আকল দুইটা ফেলাই দে না রে। মাছ তো হাই ফেলাইয়্যে, এডে বেচি ফেলাইয়্যে। বাসাত গেইয়্যে, অতিভক্তি যাত্তে ফ্যাঁত গরি চোগের ফানি ছাড়ি দিয়্যে। বাসা বরাবর যাই। সদর বার অইয়্যে, কিরে ওডা? তুই কত্তুন? হদ্দে দুঃখের কথা কি হইয়ুম, ফইরে জাল দিয়্যে তই, অনর দুই বস্তা। শহরর অবস্থা তো তুঁই জানো, আইবার টাইমত বস্তা দুনুয়া হারি লই গেইয়্যে গই। তো সদরে হদ্দে বস্তা লই গেইয়্যে, তোরে এডে আইস্তো হইয়্যে দে হনে? গেইয়্যে গই দুর্গত বাইর যাবি গই দে না। হদ্দে তুঁই তো শুক্কুরবারে যাইয়েরে হইবা দে মাছ ন ফাই। হ্যাঁ, তাঁরে বাজাই দিবে। ইয়ালে তোঁয়ার উনা ন ফরের না? সদরে হদ্দে আইচ্ছা বুঝছি, শহরে বাজারে তইলে ঘটে। যা তইলে যা। হদ্দে যাইয়ুম দে, গাড়ি ভাড়া দঅ না। ইয়ে হমিক্কা হাই ফেলার চঅ ভাই। এক তো বাড়িত্তুন যাইতে লইয়্যে, মাছ বেচা হাইয়্যে, সদর ইবাত্তুনও টিঁয়া 500 লইয়্যে ভাই। হদ্দে বলে যাইতগই ফারি নি? হদ্দে অয়, লাম্বা গরি উগ্গা সালাম দিয়ে হদ্দে যাগই। যাগই হই সদর ঘর উজু গেইয়্যে গই। এই সাপ্তাত বলে সদর ইবা 1200 টিঁয়া দি এক জোড়া জুতা কিন্যে, এগুনও ফিঁদিয়েরে আই গেইয়্যে গই। হামেক্কুয়ারে হোয়ান গরি ফেলাইছে চা। এক্কুয়ারে হাম হোয়ান লই ফেলাইছে। এইল্যা ফজিলত ওয়ালা মানুষ এডে আছে না? ওই হামচাল আছো না? আছো হত? হত মুসিবত। আল্লাহ আমল গরিবার তৌফিক দান গরক। ইমাম মুয়াজ্জিন মসজিদত নাই নে? ইতারার লই গুতাগুতি ন গরিবো। বউঅর লই হতা হই ন জানো দে, হুজুরর লই বাজাই দে এইল্যা ফজিলত ওয়ালা মানুষ নাই নে? তাইলে ওই বাঁচি থাকো। ওই তাইলে ওই। তোরারে আঁই জাহাঙ্গীর হুজুরর তরফত্তুন মিডিয়ার মাধ্যমে ধন্যবাদ জানাই। তুই ন বইয়ো দে। তইলে বিষয় বুঝাই দে। হাজার 4000 টিঁয়া বেতন দিতে লাইগ্যো। গুতাইয়েরে আর লাভ কি? একদিন মগরিবর নামাজ ফরাইতো দিলে, জিন্দেগিত আর সইদাত তুয়াই ফাইয়ুম না। আঁরারে সইদাত লাগি দেই যাবি গি। এন হুজুর লই মস্কারি গরের দে না। আঁসা আঁসা মুসল্লি উগ্গা ধরিলে মুয়াজ্জিনে লড়িত ফারিবো না? আঁরার ইক্কে তো বোট সামন বেশ চলের, কর্ণফুলী খাল। তো প্রায় মানুষ বালু বায়, হঅ না কি বায়? আর ও জামাই রাইতে 3টা বাজে বার অই দে। ও জামাই, এসে হন নি? ও জামাই রাইতে 3টা বাজে কিয়ল্লাই যার দে? তো মাঘ মাইস্যে শীত ফরের। অরে দে দে ফডর গরি মারি, সডর গরি দে দুগো ধরাই গিয়ে। ফডর গরি মারি, সডর গরি উগ্গো ধরাই গিয়ে, হনে ধরাই দে? শাশুরে। তে জামাই ওই মাথায়, বোডর গোড়া এক্কান আছে, আগিলা এক্কান আছে। ঠিক নে? তা আগিলাত্তে হঅর দে, আগিলাত্তুন জামাই, ঝিয়ের জামাই, ওরর মিক্কে চাই লইয়ে। তোর হদ্দে জামাই কিছু হইবা না, 14 তারিখে চান। হদ্দে কি হইতাম, মাইস্যো দঅ না। তোঁয়াত্তে যেইল্লা ঠান্ডা লার এইল্লা আঁত্তো লাত্তো। এইল্লা ফজিলত অলা জামাই আছে না নাই? তাইলে খুজি খাইতাম হই দে। ন মাতি বই ন থাকিস। নইলে ঠান্ডায় মরিবি। ঠিক নে? উন তো দঅ দিলে ফেলাত দিলে। তই বেগ্গুন বোট সামন, হডা হইলাম দে। তে এডে আঁরার ইমাম মুয়াজ্জিনরে 10 জইন্যা খতম এরি। 10 জইন্যা কি? খতম ফরিবেল্লাই বোডর দঅত দি। হডে? সুরত ফরর দে কি আনতা? লসি ছিঁড়িয়েরে হুজুরর দলইয়েরে গিয়ে গই। লসি ছিঁড়ি ধরো না, 10 জন হুজুরর দলই বোট খালর মইধ্যে ভাসের। মুয়াজ্জিনে তসবি ফরের দে সরি গিয়ে গই। আসরর নামাজর টাইম অইয়ে, ইমাম তো ন আইলো আর হাজার, কিন্তু আঁরা খাইবা লাইবো। যদি মসজিদত যদি কি ন ফাই, তোয়াইয়েরে ন ফাই। আঁরা তো লসি ছিঁড়ি গিয়ে গই, খালে খালে ভাসের। খতম উগ্গার বদলে ইয়া দুয়া অই যার গই। ওডা এডে কিছু দেছো না। ওই। আসরত তো 20-40 জন মুসল্লি মসজিদত আইস্যে। ইমাম মুয়াজ্জিন আছে না? উন তো খালত ভাসের। বউঅর লই মাতিত ন জানে দে এইল্লা মুসল্লি মাতিবার চেষ্টা গরের না? গইল্লে অইয়ে, তোঁরার মইধ্যে ধন্যবাদ জানাই। এহন উজুয়ার উজুয়ার সময় যার গই, এই দুনু ফুত হডে গেল গই, দুনু ফুতে সরি খাই ফেলা ফরিবো, এই ফুতুয়াইনরে এক চা চা ফরিবো। একজনে হদ্দে ওডা হনো মিক্কে সম্বিফত অইয়ে দেরি, চাইলো চাবি দেরি, বারান্দা খুলা আছে, আজান উগ্গা দেছো না একজনে। ভিতরর গানা না বাঁধা, বারান্দা। একজনে আজান উগ্গা দেছো না। ও যেডা তুই দঅ, যেডা হদ্দে তোর কেন চাইস আঁরে মাতালি দে। তোর কেন আহ? আঁই আজান ফারি নে? তুই কেন আঁর আজানর হতা হইলি? তইলে হদ্দে তুই বাদ। ফারে দে এইল্লা থাইত ফারে। 20-40 জনত এক্কান দিন ইমাম মুয়াজ্জিন ন থঅনে মসজিদ ইয়ানত কি মুসিবত চলের ইয়ান দেখাই দে। যেডার লই তো 1 বাজা বাজি গেল গই। হদ্দে ওডা এন্ডা আজান দিত ফারিবি দে হন আছস? জোয়ান মিক্কে ফোয়া উগ্গা থিয়াইয়ে, লেখাফরা গরে দে। আঁই ফাইজ্জুম। আঁই? তো ফোয়া ইবা কি দিল? ইয়ান নান হই ফেলাইয়ে না। হইয়ুম না শেষ গরি দিয়ুম? আব্দুল মান্নান বিরিয়ানি লাইন দিন না? তুঁই হন জাগাত ফেলাইলে, একটু তুঁই নেডা আনিলে হইবো বার অইলে তো এক্কান সান্ত্বনা ফায়। ফেলাই। ইক্কা লইয়া আগো। অনর গেরানে গেরানে মানুষ বাজালি আইত্তারে। আচ্ছা, ইক্কা খিয়াল গরো, দরকারি বিষয়। আঁরার সুন্নি অলত্তে চিন্তা নাই। অলর দিলান দি অইলে ভাতে উন খাইবো। 3000 টিঁয়া দর গরু গোস্ত বেচিল, টেনশন নাই তো। তো হদ্দে অলদ্দি মাখাইলে এনে ভাত কইলে দিলে অইবো। এহন ফোয়া উগ্গো কি দিয়ে? আজান দিয়ে, ইমাম মুয়াজ্জিনর দেহা এহনো। 10 minute, 15 minute, 20 minute, 5 minute গেইয়ে গই। হঅ না। মুসল্লি বেয়াগ্গুনে মাথায় মাথা সাফা মারওয়ার দিকে দুঁরের। মগর আইজো জমাত। একজনে হদ্দে, এদুয়া মুসল্লি নিজাবত যাইয়ুম গই নিয়ে। ইবা তো মগরিবর নামাজ ন, চিল্লাইয়েরে কেরাত ফরা ফরে দে। ইবা তো আসরর নামাজ, চাইলে একজনে ফরাই দিত পারে তো। ইবা তো মগরিবর নামাজ ন, তো চিল্লাইয়েরে কি ফরা ফরে? ইবা তো আসরর নামাজ, যে কোনো একজনে চাইলে আঁরা বেয়াগ্গুনে সুন্দর গরি জামাত্তান ফরিত ফাইল্লাম। হদ্দে ওডা, হতা ঠিক কইয়ো, যেডে 5 মিনিট অই গিয়ে গই। তইলে বাছি বুছি উগ্গো লইত ফারি নি চাই না। হদ্দে এত্তুন ফুরানা মুসল্লি উগ্গো বাছি লও। হদ্দে ইবার দাড়ি টাড়ি ঠিক আছে, ওডা। খুব সুন্দর দেহা যার। ও চাচা, তুঁই নামাজসান ফরাই দও। হেই! তিন্না ফোয়া বিদেশ গিয়ে বেডা, ভাত দিতো নি বিলে হইলে মসজিদত গোল অই দিয়ে। তোরে হনে কইয়ে বাইক্কা হতা কইয়ে, 40 বছরে তারা বাতাসে বলে, এক্কে ফিরাই ন ফারে। তোরে আমি কে চোখ দিতো কইয়ে হনে? ও মা, তোরে কইয়েরে তো এক বাজা বাজিলাম। তুই আর নয়া দাড়ি দেইক্কস বুলি ফরে গেইস রে। এক জাল অই যাবে। দুর্গত, দুর্গত, তোরে কইয়েরে বেজাল অই বেডা। সাইড হ। হাত দি ফরাইয়ুম দে তুই আসরর নামাজ। অ জেডা, তুঁই বড় ফুরান্তি খাইল্লা মুসল্লি। বউত দিন নামাজ দোয়া ফরি গইতে বলে নয়া ধইরগে দে, ফোয়াছা বিদেশ গেইয়ে, ভাত দিতো ন বুলি কইয়ে। এহন তুঁই তো ফুরানা। তুঁই আসরর নামাজসান ফরাই দও না, তুঁই তো বউত দিন অইতে কি ফইত্তে লাইগ্গো। তো জেডায় হদ্দে বেশি যে তার জোগরর মরিগম না, লাইন ধরছো না তো। কি ধর? লাইন ধর। আঁর জেডা বেগ্গুনরে লাইন ধরাই ফেলাইয়্যে ভাই। যে আজান দিয়ে ইতে কি দের? একামত দের। আর ফোয়ার উগ্গুয়া কি গইরগে? আঁর জেডা আত্তাত কেঁচের দেরি নিয়ত বাঁধি ফেলাইয়্যে। আত্তাতরে কি রে? কেঁচের। এই টাইমর মইধ্যে ফিছদি ফোয়া উগ্গুয়া হদ্দে, অ জেডা, হদ্দে কি? হদ্দে তুঁই আর হনদিন ফরাইয়ো না? হদ্দে না। হদ্দে হুইক্কা লই যর গই চাইস। উইবাত্তে বল যিয়ান আছে ইয়ান ফুতে হাই ফেলাইয়্যে ভাই। সব হন মুসিবতত বাজি গেইয়্যে ভাই। ইমাম মুয়াজ্জিন হডে, খালত বাঁশের আইজু। উন এডে চলের দে। তবুও আঁর জেডা কি দিবো, আল্লাহ শুরুত গরি, আল্লাহু আকবার গরি, নিয়ত বাঁধি ফেলাইয়্যে আসরর নামাজর ভাই। নিয়ত বাঁধিয়েরে নিস্তব্ধ অই কলা গাছর নান থিয়াই রইল। নাই ইধর, নাই উধর, কোই ভি নেহি। মানে মদার গাছর নান থিয়াই রইয়্যে। হ্যাঁ, মুসল্লি অল বলে একবার ঘড়ি চার, একবার ইবারে চার। হায়রে, এই হুজুর দুনুয়া যাইয়েরে হন মুসিবতত ফইল্লাম। এক ফুতরে নামাজ ফরাইতাম কইলাম, ইতে তাঁতারা মারি, ইতে বাঁচি গিয়ে। ইবারে দিতার। ইবারে দিতার এক বাজে বাজি গিয়ে। ঘড়ি যদি এইলাম দে 7 মিনিট ফার অই গিয়ে। আঁরার হুজুরে এতনে নামাজ ফরাই, সালাতুনিয়া ফরাই, বাড়িত ফাটাই দিতো। আর এই জেডার তো হনো লস্যর উদ্দা ন দে। হায়রে মুসিবত, ইবা অইন্য হাম অইলে দুইয়র মাথায় চাইতাম। নিয়ত উগ্গুয়া বাঁধি রাখি, মাতি দোল এটা। 7 মিনিট অই যার গইদ্দে। যেডার হনো খোঁজ খবর নাই। তো মসজিদত অসহ্য অইয়েরে মুসল্লি মাতে দে হদু আছে তো। ফিছত্তুন আঁর জেডা উগ্গোয় হদ্দে, ওডা, হাছুয়ার বাপ তুই কি রে? নিয়ত ধরাত আছে ভাই। উনিয়া শেষ দরজাত ফোঁছি গেইয়ে গই দে। নিয়ত ধরিয়েরে ফুছার লদ্দে, ও হাছুয়ার বাপ তুই কি রে? হাছুয়ার বাপ ফিছে ফিরি কথা কিতা? মা তুই কি হলি তুই? 7 মিনিট বাদে তুই হদ্দে কি তুই কিত্তি মানি? তুই এতন গরিগোস দে কি? হদ্দে গরিগি কি মানি? তুই ন ফাইল্লে তোরে হামিয়ান লইতো হনে কইয়ে? হদ্দে তোরে আঁরে জোর গরি দরকার। আইরে মুসিবত। ইমাম মুয়াজ্জিন হডে? খালত ভাসের, না জেডা মুসল্লি ভাসাই দিয়ে। তুই এক্কান দিন উজুর ন থাকনে হন মুসিবত চইল্যে। তুই আল্লাহ আলেম ওলামা অলরে ইজ্জত গরিবে, সম্মান গরিবে, নইলে মগরিবর নামাজ ফরাত দিলে ভাই, আঁরারে সইদ আল্লাহ খিদাই যাবি কিন্তু। আঁরার ইন্দু উগ্গো মানুষ আছিল, নাম ন ধরির, ইতে আঁরে ফাইলে ভর্তা বানাইবো এক সমত। বড় উগ্গো ফইর আছে। তুই ইবা মনে গরো সাতজনর ভাগ ধরো না। ফইর ইবাত হজনে? তো যিবার ভাগ বেশি ইবা তাআ দে শহরত। যিবার ভাগ বেশি। তো ফইরর জাল যেত্তে দিয়ে, তো মাছ তুইল্যে দে ইতারা হদ্দে, ওডা ফলনার মাছুন শহরত হনে দিয়ে আইত ফারিবি? ফলনার মাছুন শহরত? একজনে হদ্দে, আঁই চিনি, আঁই দি আইস্যুম। আঁই দি আইস্যুম। তুই ইতারা হদ্দে, তইলে লই যা, তুই এক বস্তা দুই বস্তা মাছ অইয়ে, বড় ফইর। দুই বস্তা বড় বড় মাছ। ধর হদ্দে 200 টিঁয়াও লই যা গাড়ি ভাড়া, মাছুন কি গর? ইতে হদ্দে এইল্লা মাছ তো আইজ আঁই বউত দিন অইছে ন বুঝাইলে উগ্গো সুযোগ ন ফাইদ্দে আজিয়া দীর্ঘদিন। ইতে ফইল্লা দিন মাছ এগুন লই যাই মাত্র চাকতাই বেচি ফেলাইয়ে ভাই। ফইরর মাছ তো টানে ছোড মাইনষে লই গিয়ে গই। ইন্দিত্তুন খরচার টিঁয়াও লইয়ে, মাছ বেচার টিঁয়াও জেফত অইয়ে। তে কি গইজ্জে, সদর ইবার বাসাত যাই ফোঁইছ্যে। মাছ আছে না? লাশির দ্বারা আকল দুইটা ফেলাই দিতে না রে। মাছ তো খাই ফেলাইয়ে, এডে বেচি ফেলাইয়ে। বাসাত গেইয়ে, অতিভক্তি যাত্তে ফ্যাঁত গরি চোগর ফানি ছাড়ি দিয়ে, বাসা বরাবর যাই। সদর বার অইয়ে, কিরে ওডা? তুই কত্তুন? হদ্দে দুঃখর কথা কি হইয়ুম, ফইরত জাল দিয়ে তুই, অনল্লাই দুই বস্তা। শহরর অবস্থা তো তুঁই জানো, আইবার টাইমত বস্তা দুনুয়া হারি লই গিয়ে গই। তো সদরে হদ্দে বস্তা লই গিয়ে, তোরে এডে আইস্তো কইয়ে দে হনে? গেইয়ে গই দূর গইস্যো না, বাইর যাবি গই দে না। হদ্দে তুঁই তো শুক্কুরবারে যাইয়েরে হইবা দে মাছ ন ফাই। হ্যাঁ, তাঁরে বাজাই দিবে। ইয়েলে তোঁয়ার উনা ন ফরের না? সদরে হদ্দে আইচ্ছা বুঝছি, শহরে বাজারত এইল্লা ঘটে। যা তইলে যা। হদ্দে যাইয়ুম দে গাড়ি ভাড়া দও না। ইয়ে হমিক্কা খাই ফেলার সব ভাই। এক তো বাড়িত্তুন যাইতে লইয়ে, মাছ বেচা খাইয়ে, সদর ইবাত্তুনও টিঁয়া 500 লইয়ে ভাই। হদ্দে বলে যাইত গই ফারি নি, হদ্দে লাম্বা গরি উগ্গো সালাম দিয়ে, হদ্দে যাগই। যাগই কই সদর ঘর উজু গেইয়ে গই। এই সাপ্তাত বলে সদর ইবা 1200 টিঁয়া দি এক জোড়া জুতা কিন্নে, এগুনো ফিন্দিয়েরে আই গেইয়ে গই। হামেক্কুয়ারে হোয়ান গরি ফেলাইছে সা। এক্কুয়ারে হাম হোয়ান লই ফেলাইছে। এইল্লা ফজিলত ওয়ালা মানুষ এন্ডা আছে না? ওই হামচাল আছে না? আছে হত। হত মুসিবত। আল্লাহ আমল গরিবার তৌফিক দান গরো। ইমাম মুয়াজ্জিন মসজিদত নাই নে? ইতারার লই গুতাগুতি ন গরিবো। বউঅর লই হতা হইত ন জানো দে, হুজুরর লই বাজাই দে দিলে ফজিলত অলা মানুষ নাই নিয়ে। তাইলে ওই বাঁচি থাকো। ওই তাইলে ওই। তারারে আঁই জাহাঙ্গীর হুজুরর তরফত্তুন মিডিয়ার মাধ্যমে ধন্যবাদ জানাই। তুই ন বইয়ো দে। তইলে বিষয় বুঝাই দে। হাজার 4000 টিঁয়া বেতন দিতে লাইগ্যো। গুতাইয়েরে আর লাভ কি? একদিন মগরিবর নামাজ ফরাইতো দিলে, জিন্দেগিত আর সইদাত তুয়াই ফাইয়ুম না। আঁরারে সইদার লাগি দেই যাবি গি। এন হুজুর লই মস্কারি গরের দে না। আঁসা আঁসা মুসল্লি উগ্গা ধরিলে মুয়াজ্জিনে লড়িত ফারিবো না? আঁরার ইক্কে তো বোট সামন বেশ চলের, কর্ণফুলী খাল। তো প্রায় মানুষ বালু বায়, হঅ না কি বায়? আর ও জামাই রাইতে 3টা বাজে বার অই দে। ও জামাই, এসে হন নি? ও জামাই রাইতে 3টা বাজে কিয়ল্লাই যার দে? তো মাঘ মাইস্যে শীত ফরের। অরে দে দে ফডর গরি মারি, সডর গরি দে দুগো ধরাইয়ে। ফডর গরি মারি, সডর গরি উগ্গো ধরাইয়ে, হনে ধরাইয়ে দে? শাশুরে। তে জামাই ওই মাথায় বোডর গোড়া এক্কান আছে, আগিলা এক্কান আছে। ঠিক নে? তা আগিলাত্তে হঅর দে, আগিলাত্তুন জামাই, ঝিয়ের জামাই ওরর মিক্কে চাই লইয়ে। তোর হদ্দে জামাই কিছু হইবা না, 14 তারিখে চান। হদ্দে কি হইতাম, মাইস্যো দঅ না। তোঁয়াত্তে যেইল্লা ঠান্ডা লার এইল্লা আঁত্তো লাত্তো। এইল্লা ফজিলত অলা জামাই আছে না নাই? তাইলে কুজি খাইতাম কই দি। ন মাতিবি, অই ন থাকিস। নইলে ঠান্ডায় মরিবি। ঠিক নে? উন তো দলে ফেলাত দিল। তই বেগ্গুন বোট সামন, হডে কইলাম দে। তে এডে আঁরার ইমাম মুয়াজ্জিনরে 10 জইন্যা খতম এরি। 10 জইন্যা কি? খতম ফরিবেল্লাই বোডর দঅত দি। হডে? সুরত ফরর দে কি আনতা? লসি ছিঁড়িয়েরে হুজুরর দলইয়েরে গেইয়ে গই। লসি ছিঁড়ি ধরো না, 10 জন হুজুরর দলই বোট খালর মইধ্যে ভাসের। মুয়াজ্জিনে তসবি ফরের দে সরি গেইয়ে গই। আসরর নামাজর টাইম অইয়ে, ইমাম তো ন আইলো আর হাজার, কিন্তু আঁরা খাই ফেলাইবো। যদি মসজিদত যদি কি ন ফাই, তোয়াইয়েরে ন ফাই। আঁরা তো লসি ছিঁড়ি গেইয়ে গই, খালে খালে ভাসের। খতম উগ্গার বদলে ইয়া দুয়া অই যার গই। ওডা এডে কিছু দেছে না। ওই। আসরত তো 20-40 জন মুসল্লি মসজিদত আইস্যে। ইমাম মুয়াজ্জিন আছে না? উন তো খালত ভাসের। বউঅর লই মাতিত ন জানো দে, এইল্লা মুসল্লি মাতিবার চেষ্টা গরের না? গইল্লে অইয়ে, তোঁরার মইধ্যে ধন্যবাদ জানাই। এহন উজুয়ার উজুয়ার সময় যার গই, এই দুনু ফুত হডে গেল গই, দুনু ফুতে সরি খাই ফেলা ফরিবো, এই ফুতুয়াইনরে এক চা চা ফরিবো। একজনে হদ্দে ওডা হনো মিক্কে সম্বিফত অইয়ে দেরি, চাইলেও চাবি দেরি, বারান্দা খুলা আছে, আজান উগ্গা দেছো না একজনে। ভিতরর গানা না বাঁধা, বারান্দা। একজনে আজান উগ্গা দেছো না। ও যেডা তুই দ, যেডা হদ্দে তোর কেন চাইস আঁরে মাতালি দে। তোর কেন আহ? আঁই আজান ফারি নে? তুই কেন আঁর আজানর হতা কইলি? তইলে হদ্দে তুই বাদ। ফারে দে এইল্লা থাইত ফারে। 20-40 জনত এক্কান দিন ইমাম মুয়াজ্জিন ন থনে মসজিদ ইয়ানত কি মুসিবত চলের ইয়ান দেখাই দে। যেডার লই তো 1 বাজা বাজি গেল গই। হদ্দে ওডা এন্ডা আজান দিত ফারিবি দে হন আছস? জোয়ান মিক্কে ফোয়া উগ্গা থিয়াইয়ে, লেখাফরা গরে দে। আঁই ফাইজ্জুম। আঁই? তো ফোয়া ইবা কি দিল? ইয়ান নান হই ফেলাইয়ে না। হইয়ুম না শেষ গরি দিয়ুম? আব্দুল মান্নান বিরিয়ানি লাইন দিন না? তুঁই হন জাগাত ফেলাইলে, একটু তুঁই নেডা আনিলে খুশবু বার অইলে তো এক্কান সান্ত্বনা পায়। ফেলাই। ইক্কা লইয়া আগো। উনর ঘ্রাণে ঘ্রাণে মানুষ বাজাইলে আইত্তারে। এই চিক্কা খিয়াল গরো, দরকারি বিষয়। আঁরার সুন্নি অলত্তে চিন্তা নাই। অলর দিলান দি অইলে ভাতে উন খাইবো। 3000 টিঁয়া দর গরু গোস্ত বেচিল, টেনশন নাই তো। তো কদ্দে অলর দিমাগ আইলো, এনে ভাত কইলে দিলে অইবো। এহন ফোয়া উগ্গো কি দিয়ে? আজান দিয়ে, ইমাম মুয়াজ্জিনর দেখা এহনো। 10 minute, 15 minute, 20 minute, 5 minute গেইয়ে গই। হঅ না। মুসল্লি বেয়াগ্গুনে মাথায় মাথা সাফা মারওয়ার দিকে দুঁরের। মগর আইজো জমাত। একজনে হদ্দে, এদুয়া মুসল্লি নিজাবত যাইয়ুম গই নিয়ে। ইবা তো মগরিবর নামাজ ন, চিল্লাইয়েরে কেরাত ফরা ফরে দে। ইবা তো আসরর নামাজ, চাইলে একজনে ফরাই দিত পারে তো। ইবা তো মগরিবর নামাজ ন, তো চিল্লাইয়েরে কি ফরা ফরে? ইবা তো আসরর নামাজ, যে কুনু একজনে চাইলে আঁরা বেয়াগ্গুনে সুন্দর গরি জামাত্তান ফরিত ফাইল্লাম। হদ্দে ওডা, হতা ঠিক কইয়ো, যেডে 5 মিনিট অই গিয়ে গই। তইলে বাছি বুছি উগ্গো লইত ফারি নি চাই না। হদ্দে এত্তুন ফুরানা মুসল্লি উগ্গো বাছি লও। হদ্দে ইবার দাড়ি টাড়ি ঠিক আছে, ওডা। খুব সুন্দর দেখা যার। ও চাচা, তুঁই নামাজসান ফরাই দও। হেই! তিন্না ফোয়া বিদেশ গিয়ে বেটা, ভাত দিতো নি বিলে হইলে মসজিদত গোল অই দিয়ে। তোরে হনে কইয়ে বাইক্কা হতা কইয়ে, 40 বছরে তারা বাতাসে বলে, এক্কে ফিরাই ন ফারে। তোরে আমি কে চোখ দিতো কইয়ে হনে? ও মা, তোরে কইয়েরে তো এক বাজা বাজিলাম। তুই আর নয়া দাড়ি দেইক্কস বুলি ফরে গেইস রে। এক জাল অই যাবে। দুর্গত, দুর্গত, তোরে কইয়েরে বেজাল অই বেটা। সাইড হ। হাত দি ফরাইয়ুম দে তুই আসরর নামাজ। অ জেডা, তুঁই বড় ফুরান্তি খাইল্লা মুসল্লি। বউত দিন নামাজ দোয়া ফরি গইতে বলে নয়া ধইরগে দে, ফোয়াছা বিদেশ গেইয়ে, ভাত দিতো ন বুলি কইয়ে। এহন তুঁই তো ফুরানা। তুঁই আসরর নামাজসান ফরাই দও না, তুঁই তো বউত দিন অইতে কি ফইত্তে লাইগ্গো। তো জেডায় হদ্দে বেশি যে তার জোগরর মরিগম না, লাইন ধরছো না তো। কি ধর? লাইন ধর। আঁর জেডা বেগ্গুনরে লাইন ধরাই ফেলাইয়্যে ভাই। যে আজান দিয়ে ইতে কি দের? একামত দের। আর ফোয়ার উগ্গুয়া কি গইরগে? আঁর জেডা আত্তাত কেঁচের দেরি নিয়ত বাঁধি ফেলাইয়্যে। আত্তাতরে কি রে? কেঁচের। এই টাইমর মইধ্যে ফিছদি ফোয়া উগ্গুয়া হদ্দে, অ জেডা, হদ্দে কি? হদ্দে তুঁই আর হনদিন ফরাইয়ো না? হদ্দে না। হদ্দে হুইক্কা লই যর গই চাইস। উইবাত্তে বল যিয়ান আছে ইয়ান ফুতে খাই ফেলাইয়্যে ভাই। সব হন মুসিবতত বাজি গেইয়্যে ভাই। ইমাম মুয়াজ্জিন হডে, খালত বাঁশের আইজু। উন এডে চলের দে। তবুও আঁর জেডা কি দিবো, আল্লাহ শুরুত গরি, আল্লাহু আকবার গরি, নিয়ত বাঁধি ফেলাইয়্যে আসরর নামাজর ভাই। নিয়ত বাঁধিয়েরে নিস্তব্ধ অই কলা গাছর নান থিয়াই রইল। না ইধর, না উধর, কোই ভি নেহি। মানে মদার গাছর নান থিয়াই রইয়্যে। হ্যাঁ, মুসল্লি অল বলে একবার ঘড়ি চার, একবার ইবারে চার। হায়রে, এই হুজুর দুনুয়া যাইয়েরে হন মুসিবতত ফইল্লাম। এক ফুতরে নামাজ ফরাইতাম কইলাম, ইতে তাঁতারা মারি, ইতে বাঁচি গিয়ে। ইবারে দিতার। ইবারে দিতার এক বাজে বাজি গিয়ে। ঘড়ি যদি দেইলাম দে 7 মিনিট ফার অই গিয়ে। আঁরার হুজুরে এতনে নামাজ ফরাই, সালাতুনিয়া ফরাই বাড়িত ফাটাই দিতো। আর এই জেডার তো হনো লস্যর উদ্দা ন দে। হায়রে মুসিবত, ইবা অইন্য হাম অইলে দুইয়র মাথায় চাইতাম। নিয়ত উগ্গা বাঁধি রাইক্কি, মাতিলেও লেটা। 7 মিনিট অই যার গইদ্দে, যেডার হনো খোঁজ খবর নাই। তো মসজিদত অসহ্য অইয়েরে মুসল্লি মাতে দে হদু আছে তো। ফিছত্তুন আঁর জেডা উগ্গা হদ্দে ওডা, হাছুয়ার বাপ তুই কি রে? নিয়ত ধরাত আছে ভাই। উনিয়া শেষ দরজাত ফোঁছি গেইয়ে গই দে। নিয়ত ধরিয়েরে ফুছর লদ্দে, ও হাছুয়ার বাপ তুই কি রে? হাছুয়ার বাপ ফিছে ফিরি কথা কিতা? মা তুই কি হলি তুই? 7 মিনিট বাদে তুই হদ্দে কি তুই কিত্তি মানি? তুই এতন গরিগোস দে কি? হদ্দে গরিগি কি মানি? তুই ন ফাইল্লে তোরে হামিয়ান লইতো হনে কইয়ে? হদ্দে তোরে আঁরে জোর গরি দরকার। আইরে মুসিবত। ইমাম মুয়াজ্জিন হডে? খালত ভাসের, না জেডা মুসল্লি ভাসাই দিয়ে। তুই এক্কান দিন উজুর ন থাকনে হন মুসিবত চইল্যে। তুই আল্লাহ আলেম ওলামা অলরে ইজ্জত গরিবে, সম্মান গরিবে, নইলে মগরিবর নামাজ ফরাত দিলে ভাই, আঁরারে সইদ আল্লাহ খিদাই যাবি কিন্তু। আল্লাহ আমল গরিবার তৌফিক দোক, আমিন।